姚宗儀，香港的國學大師，一代國學大師，就在前日就去世，享年100歲。他的離世呢就引嚟在網上也好，在呢個主流媒體有很多的議論。對他的議論呢就不是在他的學術成就那裡，而是在他有關於他的政治立場那裡。林鄭呢就第一時間就出來說，就說即是他和姚宗儀的關係很好的，就有時都即是一直都會收到他的墨寶啊，就所以對他的離世呢就感到非常之惋惜。毫無疑問呢，姚宗儀在這個即是考古的研究，在這個敦煌學的研究，在這個甲骨文的研究呢，其實個成就是非常之大。他這個成就呢是受到國際公認的，這個就是大家是不需要質疑。在網上也有人去說有關於姚宗儀的政治立場，樣就說他就曾經捐過他的墨寶就被民建聯就拍賣。不過令人驚奇的地方就是這位一代的國學大師賣的墨寶的價錢呢是遠低於當年的張曉明那個墨寶的價錢。這個一點都不奇怪，那班一腳牛屎肯給錢出來去買一個政治保險的，又或者因為用錢來做這個政治獻媚的這班商人，當然會看重正在這個掌握非常大權力的中聯辦主任張曉明多過這位垂垂老矣的國學大師姚宗儀，這個都大家都完全明白的。而且也有人說，就說他和這個建制關係的密切，說姚宗儀肯捐這個墨寶給這個民建聯去這個拍賣，增加這個這樣的親共政黨的經費，這樣一定不是好人來的。我覺得在網上這些評論是非常可笑和非常無知。如果你說這一代的即是做學問的人，這一代的知識分子，就說姚宗儀這一代，其實他們仍然是生活在老實生活在很封建帝王那種思想的，即是他不會反建制，亦不會出來搞革命的。對於所有的跟建制有關係的人，或者就即是在這個權力頂峰位置的人，他都視為皇帝，當是皇帝去看重他。那當皇帝來了，當皇帝去他家裡三顧草廬了，那他當然是以上賓的看待了。這個是這一代人的固有的沒辦法改變的看法來的。所以即是用姚宗儀的政治立場，有人說他什麼涼粉啊，又說他是奶粉啊，去評價姚宗儀呢，其實我就覺得是有一點 out of context，有少少不著邊際，不是很在地，是比較離地的一種想法。即是他不是很懂，他不是很懂這一代的做學問的人，這一代的知識分子的心態，其實他還是逗留在一個很遠古的年代，很封建帝王那種年代，對權力崇拜的那個年代。如果說姚宗儀，問下姚宗儀在什麼六四的問題的態度啊，在對共產黨的態度等等，其實我都覺得你問就即管問，但是對於這一代的知識分子來說，問這些問題都是白問，沒什麼大意義。反而我有興趣去討論姚宗儀這一代的知識分子，特別現在在網上都不少人開始留意到相關的問題，就是問假如姚宗儀1949年之後沒有來香港，姚宗儀還是不是姚宗儀呢？這個問題我覺得是相當提出來是有意思有見地的。原因就是我們要這樣比較，比較他同代的知識分子究竟留在大陸的，去了台灣的遭遇是怎樣呢，從而從這個角度看到香港的獨特的地位和獨特的個色，尤其是在這個對待文人或者是講保存中華文化，它的角色是什麼呢？如果要數即是說跟姚宗儀差不多同代的知識分子，譬如好像季羨林，他對於一些
好已經係流失咗嘅一啲語言嘅研究，季羨林啊，即係都係一個即係赫赫有名嘅人物嚟嘅喺中國大陸。咁但係如果大家有興趣嘅，睇下季羨林嘅《牛棚集憶》啊，係講佢喺呢個文革嘅時候，一個被打倒嘅黑五類嘅知識分子咧，點樣去被趕入牛棚嗰種種種慘痛嘅遭遇。雖然咧佢係好叫做即係比較樂觀嘅性格去面對佢嗰種慘痛嚇，咁但係咧佢臨終之前亦都有個講法，就係話咧。如果他能夠再選擇的話，他是不會做知識分子的。你可知道，雖然他沒有對共產黨口出惡言，也都沒有對於當年他提即他的種種遭遇而憤憤不平，是非常之樂天地去面對，但是他臨死之前說的一句這樣的話，不想再做知識分子，其實他內心那種痛苦 是很難用言語來形容。又睇下呢個國學大師陳仁格，係嘛？佢唔賣帳，佢唔呢一個即係向共產黨獻媚，結果即係亦都受到好多嘅閒言閒語，不特止都好多嘅批鬥嚇。咁再嗱呢個就係同阿呢一個姚宗儀同代嘅，留喺呢個中國大陸裏邊嘅知識分子啊。但係如果係叫做活得比較好嘅咧，即係一定要擦鞋咯，一定要獻媚咯，譬如。四大不要臉之一的郭沫若咁樣嚇，對呢個毛澤東歌功頌德，咁我就變成呢個毛澤東嘅御用文人。啊，再稍晚啲嘅譬如錢鍾書啦、沈從文啦、魯瑟啦、巴金啦、呢個冰心啦等等，一係咧就唔會點樣去觸及政治嚇，都係一樣會被批鬥，因為呢啲舊嘅知識分子，來自舊社會嘅知識分子。縱使在這個即是共產黨搞緊革命的年代，已經某程度上面叫做投了共的了，叫做親近這個共產黨的革命的了，但是有很多呢是都是受到極嚴酷的這個批鬥，即使你不出聲都好，你是想歸隱都好，但是沒辦法都被人抽出來的。譬如有些人都是含恨而終，譬如好像魯瑟這樣在文革期間是投湖自盡的，有些就本來他研究他自己很獨特的學問的，但是為了要保存或者要保住自己的、那個身份地位也好，或者他的生活方式也好，不得不去要投其所好，譬如好像錢鍾書要為阿毛呢去譯他的毛澤東的著作做英文，然後才能夠存活下來。你數大陸的知識分子四九年之後繼續留在大陸呢，幾乎這些 舊知識分子是沒有一個是很好的下場的，除了郭沫若後來都被人罵他是四大不要臉，到今天你數中國還有沒有即繼承這一班知識分子的這種風骨的人，有沒有還存在呢？即簡單來說，中國還有沒有知識分子的呢？大家可能會問這個問題。四九年之後，特別在1966年文化大革命之後，還有沒有知識分子呢？所謂知識分子就是說，還有沒有一些敢提出異議的、敢挑戰權貴的、脊梁是很硬的、整個人挺得很直的知識分子呢？如果你要問我呢，有，不是沒有的，是有的，不過很多都是又是下場很悲慘，坐監的坐監，閒置的閒置，流亡的流亡，有些是坐到在監裏面是終老的。那這個呢就是在中國大陸的知識分子的遭遇。如果姚宗儀不是四九年的時候或者四九年之後來了香港的話，他是不是跟我剛才講的那些知識分子的命運是會很相似呢？好了，去台灣啦。咁當時咧，亦都即係喺四九年前後咧，就即係國共兩黨咧，去即係爭取啲知識分子咧，就做咗好多嘅工作嘅。咁有啲咧就係被勸説咧，就話唔好留喺大陸啦，去台灣啦。咁係部分嘅知識分子係去咗台灣嘅譬如胡適啊嗰啲咁樣咁但係大家知道台灣蔣介石唔係一個善男信女嚟嘅，大家都知道佢亦都係。對於呢個所謂知識的鉛製，雖然可能係冇對共產黨好似共產黨咁嚴苛，但係仍然係好唯我獨尊，係一個獨裁管治的一個
即係強人嚟嘅咁。啊，胡適縱使喺台灣係會有某程度上邊嘅自由得到，但係嚇喺蔣介石嘅呢個獨裁統治底下咧，有好多嘢咧係冇辦法嚇講出佢嘅由衷之言嘅。即係譬如對於自由中國嘅嚇雷震嘅不幸嘅遭遇嚇，最後要坐監咁樣嚇嚇，究竟胡適扮演緊啲咩角色咧？咁啊，到今天亦都有好多人提出唔少嘅疑問。咁但係咧，在大陸的呢個大嘅知識分子，有些咧就唔選擇留在大陸，亦都唔選擇去台灣，就嚟咗香港。啊，譬如好似錢穆、唐君毅呢一班喺香港啊，呢個呢班新儒家啊，因為呢個中華文化嘅花果飄零，希望喺香港可以保存某程度上邊嘅中華文化，於是咧就喺一個非常之貴乏嘅情況底下咧，喺即係搞咗呢個新亞書院嚇。咁無論點都好啦，收生啊、經費啊、呢一個開支啊等等好困難都好啦。新亞書院咧，始終喺香港個影響力咧，可以咁講咧，係影響到一代嘅香港嘅知識分子嘅，係呢個係毋庸置疑嘅。咁但係有人會問，咁錢穆、唐君毅點解會揀嚟香港而唔去台灣咧？咁因為老蔣咧亦都係多次爭取去台灣嚇，佢同啊即係大家我今日講嘅呢個題目嘅主題一樣，就係話香港喺個殖民地政府嘅被任底下，呢一班嚟自中國大陸即嘅知識分子，然後先得到一個相對自由嘅空間、開闊嘅空間，係可以喺香港去做佢嘅學問，發揚佢嘅希望可以保留嘅中華文化。咁大家就要問一個咁嘅問題：點解大陸唔得、台灣唔得、香港得咧？咁呢個咧就同香港殖民政府嗰個管治嘅手法好有關係。其實個問題好簡單嘅啫。香港同大陸同台灣都有個區隔，香港係英國人管治嘅嚇。英國佬個諗法好簡單，自從六七年暴動之後咧，所有嘅嘢只要唔直接挑戰佢嘅管治權威嘅話咧，係佢會非常之自由放任去俾你做。OK， 當然有啲嘢嚇會有限制，咁但係相對地咧，係呢一班知識分子都揾到佢嘅生存同埋研究嘅空間，所以得以譬如好似姚宗儀咁樣。可以在香港做到咁多嘢，佢喺大陸可能無論係研究甲骨文呢啲咁嘅舊學，研究敦煌文化呢啲咁嘅舊學，敦煌都俾人打爛啦，好多佛像係咪？嚇，你都係因為你係舊知識分子嚇，都會被改造思想嘅對象嚟嘅，係冇辦法喺大陸可以有個自由空間做呢樣嘢嘅。而且阿姚宗儀其實佢研究呢個敦煌嘅文化嚇，去咗大英博物館嚇好長嘅時間，做咗好多研究。咁你諗下喺中國大陸嘅知識分子喺尤其是喺呢個政治鬥爭、政治運動延綿不絕嘅年代，你有冇任何嘅條件同埋空間可以去第二度地方去做研究咧？嚇！如果你夠膽提出嚟咧，分鐘咧會被打成勾結外國勢力嘅特務。所以香港係一個獨特嘅地方，就係可以避任到呢一啲嚇呢一啲南來避秦嘅知識分子。嚇！擺喺今天個現實意義係咩咧？咁歷史講咗咁耐啦。舊嘅嘢講咗咁耐，現實意義就係我哋睇翻，無論係孫中山也好，無論呢啲南來嘅知識分子也好，其實佢喺香港呢個地方係某程度上邊係避開咗直接緊跟大陸個政治嘅形勢嘅變化，而得以用自己嘅方法去伸展自己嘅抱負。換句説話嚟講，無論喺北洋軍閥嘅年代也好，國民黨嘅年代也好，共產黨嘅年代也好。他們歷次的內亂、內戰、政治運動，其實只要他不蔓延到來香港，我們的空間仍然繼續存在。我們沒有緊跟北方的政治變化而變化，我們香港就可以用自己的方式去發展，而可以屹立在世界之林，成為一個很出名的國際金融中心、東方之珠。但是今天的形勢是一個急劇變化，我們不可以不緊跟中國大陸，係嘛？你諗啊，你睇睇，當呢個集大陸講呢一個大灣區，咁我哋咧就鸚鵡學舌咁樣繼續大灣區。人哋講一帶一路，我哋咧要主動獻媚講一帶一路。咁你諗下喺咁嘅情況底下，其實香港即係歷史話俾我哋聽，只要香港能夠同中國大陸喺政治嘅問題上邊、經濟嘅問題上邊，某程度做到某程度的區隔，我哋可以，我哋有我哋自身的發展方向的話，我哋香港就有運行。但是今天
香港的雲已經行到絕境了，我相信。因為無論是中國大陸的權貴或者香港自己的權貴，對香港對香港人的要求就是我們要緊貼中國大陸的政治經濟發展形勢，無論是意識形態，無論是經濟的模式，無論是政治的口號，我們全面要緊跟。如果全面要緊跟的話，歷史的教訓告訴我們，我們沒有自己發展的一條路，我們可能是會走向，可能不是，不可以叫做可能，直情已經走向沉淪的方向。這個歷史的教訓其實香港人有沒有吸取的呢？在這裡呼籲大家有一個月訂的計劃，用實質支持我，這樣反應是良好的，亦都反映到就香港的市民，甚至是在本來是香港人，不過就移居了去世界各地的人咧，嘅香港市民咧，其實都係仍然係心係香港啊！佢哋喺海外咧，亦都係好支持我，亦都係恆常地去上去呢個 channel 嗰度咧，睇我對香港嘅一啲時事嘅分析。咁當然有咗大家嘅實質支持咧，我就繼續做落去嘅動力咧就大咗好多。咁呢個支持我希望係唔會間斷啦，咁。如果大家想繼續支持我呢，有好多種方法的，就包括用一個月訂計劃啦，你去呢個網址，呢個係我個 blog 嚟嘅，咁你去到呢，最好用一個網絡版呢就睇到，用 PayPal 嘅月訂嘅方法㗎啦。咁你話我唔想月訂喎，我想一次過喎，咁你用 PayPal 呢係可以一次過咁樣呢係即係通過呢個 PayPal 呢去支持我嘅。这个方法呢也都得的。咁另外呢，当然你都可以入我嘅银行户口啦，将支票又好，其他嘅方式入我嘅银行户口，我都係相当欢迎嘅。咁如果你想要我嘅银行户口号码呢，咁你可以通过 Facebook 呢嚟 PM 我。咁仲有一个方法，好多人都咁做㗎啦，就係寫划线支票，抬头呢寫我嘅中文或者英文名啦，是寄去以下呢個地址，我都會收到的。咁我喺呢度咧就希望大家一年啦，繼續支持我，希望我亦都有一個動力繼續做呢個心直口快嘅 channel。大家都知道香港嘅環境、香港嘅形勢、香港嘅言論自由其實係越嚟越惡劣嘅。我係盡我少少嘅綿力，希望在香港仍留在香港的或者是移居了海外的香港人对于香港的情况是有一个不同的了解和分析的角度，希望大家可以通过不同的角度令到自己的头脑清醒一点，然后做一个明智的决定。多谢大家继续支持心直口快。